นาตนาโลนิณตองงายะ69นี้โกษะตะกะเรทองตองยะ88คุนี้ตริญญุลาสัน17ยะ2019นี้อุดุบาลากูยะปุรุณีมณีเดนิดาจีอมีตาสัน묘เนี่ย67นะละ23 24ลั้นจามหาวิทุฑารมัตไต มหาดุลุวิยันตมะยังจ้องดอจีတွင်สิญจิมะปิโลอติมหาวิทุฑารมัตไตณเสงาเฉยเหมี่ยวชวยจินิกายะวินีสารบยันอไถมะตมะปูชาอุทุตมะตะเพ็งขันธะไนมณีมิวกะลีขั่วเสอุทุกุเสยอญีปะมอกขะดอกตะมองมองล้วน ดอพิพิวทองตะมีอองเลเมนตะมัสสุเวอองตามังวะตุมะม่องมัตเตเตนสาทองมีพุ่งเมตตะมีสุรมีตาสุรอีอมตะฐานะธรรมฐานะอภิเพ็ญหัวจะอัตโตสิอุปาลีเนวินยะตาธนะอาจารย์เตยาธิธนะดอ ทีนี้เนี่ยตัวอาตเป็นขันธ์กูชื่อพ้องน่ะตะเกียงศีลน้อมญาพะยายมหากรุณากองกูอายุอยู่กาตีจูภั่วสออัตโตวรณนาปนามะอติตะกาถากูเยซูปูโซญญ์ภิสัตติญญายะอังโยกัมปะโกติหิปิยะปะมิยังกาลังกรณโตติทุกขระณิ เกรังกะโดโลกหิตายานาโตนะโมมากรุณิกัตตะตัตตะโยนาโทวินียะมยาสวาตัตตวาอิฉันนาสีบาโลละตองดะกุมมังคาทะภิณาถามีญาจินสินโนมยะพะยาติ กัปปโกติหิปิกะเรกะวาอะเยตั่วตินชาโลภิณโนแลอัปเปมิยันยิตั่วไตตาพอพะจิงหามะสวนไหนมาโตกาลังเลอะตินฉิไถณีกะวาสีจาโตกาลัพพะโนโลกหิตายะตัตตะโลกะอิอะจูสีบวาอะโลงาอะดิโตเกรานิอุสสะอะตะฉิแลเองกา เมตตาจีมาตมิตาเนตถาสนีสัญญีหุเจติธะเวงาตะอสุอลงแคยโนมุโรโกกรณโตพะยาภิยันยิตันโจโกอาถุโตมุยาติภิภิเขรังละฉิเมลุงอะตะสงเมยะณะลุงเสวันกรออิเปมัญญินุกะโดวะตะนันจิงขะมะสวายอดโตมุกะยะชาลิภิ มหากรุณีกัตตตัตตวะมะยิงเวตาเกตุตนาฉิกขิมากรุณาสิ้นผิดโดมุโตตัตตนะตัตตวินิยามะสวาตัตตวาอิฉันนาสีบวาโลละตองดะกุมมังคาทะภิณาถามีญาโทสินโนมะพะยาอะนะโมยุติเปียงเปาะมังโกลิยอภิ กระโยโจชิโคจินติอัตถุบวะดุสิ้นสิ้นไม่ตุยผิดบาสิทธิอะเชอุปาลีเนวินยะตาธนาชื่อจริงนี่ก็ยังวินจ้องได้ติมา วินิสารโรเปญมวยฤดูทุตติสิญญ์จิมบะปิปิลุจะจินหาชื่อจริงนี่กายะไกลกองสองอจิอหมุผิดတော်မူတဲ့ဆရာတော်ဘုရားကြီးတွေကวินิติมะသာသနာတည်နိုင်နေဆိုတဲ့ဆိုမိတ်တိုင်းပဲစီကံတကြဆရာတန်ခါမြလိုက်နာတဲ့วินิสิกံ ทีนี้ชาชาสิณีปีโทวินิสิกันไดไลนาจิตทั้งไหนมาตาธนาတော်ဟာအရှိတည်ထနိုင်တာဖြစ်လို့အရှိမြုံမြင့်တဲ့ညာမြင့်ကြီးစွာ
Wini sarap yang muere ku. Jauh naik di subang biru. Wajud dek cengah sah biru. Wini sarap yang muere cembal isi. No. Aduh tu dia. Simian si kan di cang nama bi. Yune dene di dah dekuma. Yune dene lepas sih, nene tahu nene bangsu lepas sih. Wini sarap yang muere di cembal bu. Mesti jadi ada itu nusoh thare time. Aku amida kami ini mahawidu darama cawandai cimhalai. Sejeng ini tangari supang biru di mah. Kini asabnya mui, kini asabnya mui usen cimarah. Tadana ada ini cium cedeko. Ubu mah biawa mesurusin time ini di mah. Ubre biure mandai ye, daya siya mu mandai sura, di mandai nakuha, madama yeji re mandai nene. Tada nama ro, ubre biure, phoe si sura mishivu, yasabya gura chama beta rapsa loja. Ubre biure, vidisika nego topya naro, yasabya dalim chete. Chane yandangarega, Yasabhya Thupyantara Vinitika Kodiku Sorka Mettephene Aalu Tanyire Laina Chantongyayara Yasabhya Yedvita Vakariha Tujare Dinya Sire Bukurai Bukurai Riya Durasi Mava Yautware Yahandai Yahandai Ha Yasabhya Thupyantara Vinitika Kodiku Sallinyin Biro Atene tamuta biro laina jala. Atene ubri pehagu yuimle suyin. Vinisura sikan ubri uba yuir. Ateko sonya. No? Tajamu. Sisiyaro jiri ga. Ayabaya bhyoga jara sakashi. Badimokha vidotendo apiwa siwitam sahi. Yasabhya Pinyade Padimokha Tila, Padimokha Dhamra Tila, Tikha Bhoku. Sintin Jeje Pichinne Niya Mahara. Atatpin Sunaya Pasi. Yasabhya Hojadhara Sikam Uriku Viroha Kama, Hopshyamam Hopu Suri. Jimalare Kanyu Jep Pintane Dhetan Jettine Laina Chantongyara Pshade. Tahu biasa biasa. Tadi naroye tu caje widi dah lekan ada ni ni. Penle ni naisin biro. Mejar harasin. Penle jiha. Muri belapai jua jua. Midi cawni. Jadi mimya bersisen sisen. Penle jiha kango sendet ware. Pinle ji kamu jodet ware surah mishibure. Tak pinle ji amu. Miri garo shanglu. Kamu jodet biro miuri wari de yaukum na dhatsin shara. Pinle garo erilu. Pinle gansakku jopshap biro. Pinle ri iri ha. Yeji wo shandet lare surah peroma mishibure. Eri upama daime. Yasabhya ye dhubi tawaka. Dhudhubhyan riyya durasin chitabhi surushin. Phyabhyanyate sikha uvrigu veroma jono miro nojamham hofu. Era tadhanaroye ne tadhanaroye atapshitepo. Raja vinisika ni kyabhya chenmashiya. Vinisika uvrigu di nevoya dve. Nausa Tangari ini ne, ini dekah bodi macam macam lain nanti awam sobi. Aku lu, si ini ka, ini sabjam weri cembah, lon, daya si ni lu ya tak kupit. Tadah naro di dalam jamuai pe, aji cire lu tak kulu terus awam. Nengan dan nengam alave ubri ha, aji cire so alam hati cah.
तो उरे ये जी दलो उरे सिकंदाई लाइन आगो साले ये चीज जैसा बजाये ताजना रो मारो उरे प्यूरे मंडाई नो सुना जैसा बजा कोरे जिन्यता शिते ऐनु जैसा बजागा उरे थोसे ने कमा तमान लुरे लोटे उरे दिने मधुधर फो एवढं कोई अचाना रे लोकामा उच्चोजारे सोयारे मेजोया जारीगा पूरे लोटे सुरा ठी मलाइनाये मनिया अच्छा काय बीरो भाई फोर्स ने लोटा लिया यार शी नो तो चो पूरे लिया तुरो ये उच्चो मु लो गुगोया डे तुरो ये अनासे डिनाये डे पूरे सिकाने ये स्वरा फिट जैसा बजा का अलग मापू, उरी प्यूई मूसे जैसा चमाटा, तनिया भी ब्योम सोई, चांसे म्यू जीवे जैसे म्यू ने जैसा बजा उरी लियो पिन्या के, चांस में पिन्या डाम हाफू, पिन्या बम पिन्या निया ले बे, अठावदा सोरे ठुचारे चांने यो यिन्यों लाई था, ऐ यिन्यों चेदी टाइम अकाउंट है पोगो या अच्छे से जे पोमा अच्छे काम भीरो ये बोला ये विनया लोकने सोमारे उग्री दाजी को चमड़ों मुगे रहवे पिते इम्तान हमा टू यूज़ या काम है बो लोकाने तादना मधु बुलो प्योजे प्योजाने में तो दो लुधारे पोमा काम यंते सीरनाने लंच मुक्तिरा जेंगारो टुडुवे लोगा दूरेशी निदम्या सिगां ऊरे सुरा लो अनिरावे पिते दूरेशी निदम्या ओ सिगां ऊरे नहीं लाई ना ये कौन्यो चंदारे शिमे सुरा ले ती दे चाजा पिते ओ दावे में सब जागा दी सिगां ऊरे दिगो भाचा भागो दिका तू ये ने नलोने मा पहले उन नलों दुएने सिगां ऊरे को तमरा ले जाने बामा छोचे लूरे सीने ऊरे लोटाला तो छोटाइम जीरे मारो सोया रेगा दूरी को छोचे को मैं सोया जा रेगा दूरी को छोचे को सो बीरो ऊरे लोटाला फिर यह सब यागा यो मिमिचा मो वियाँ बीरो तादना बांग वियाँ बीटियार मार चेनो जाने पुकूरी छोचे लूरे ऊरे रेगु चमड़ाला लोसो महोफु दिसिका उग्री रे लाइन नामा पवा लंचाऊं डबा लंचाऊं छोंटा माप्चे लो काऊं साबूड़े अच्छो सीपा नो सीपा चना सुरा सीपा सुरा पागु बियोरा लंचो हिटा सुरे चलाऊं बियोरा सीपा सुरा ती चना दुगा याजी जाऊं सीपा लो बियोरा नो सिपारे टोटे बिया बिया ला चाउड़े यार लूरे माले ची सिपा ओसा टोटे मा चना मुस्वा पिट अचाउड़े यारी काऊ मा चोड़े यार सा चना पाली सा बीमारो हिटाने तुखा नकुट्टे बीरो प्योटा इम्दा मा देवेशी नो हिटा सोरा अचो सिपा अचोड़े यारी उम्या बिया सी डटे अचाउ सी कंगाऊ तैयागों मंगने लंसे ताहा हिटालो को मंगने लंयों डाइन लाइन बात तुखा सुरे संजीव मुचना सुरा याची आपी मंगने लंयों मु तुई पी बीरो जेमें सुरुशी तुखा स्वाम याना मु तुखा सुरे चना वो ताया पीलु मियागु हिटालो वे लोग भी यमावे पिटे लुरी चना से जनुशी बालो आवा हिटालो कोरे मंगने लंयों मोगु पुटें भी यमावे पिटे दायित्व भी जीवा डूडे फूसुरा मगने लान्यामो यावशिबु बिदामा ये ची मगने लान्यामो में यावशिबु सोलोशे सेंपी मु चना जोवा मु सोलो चना मगने लान्याम सोरा हा जो सिबांगु पिचों से नहीं ने मगने लान्याम
ဥပမာမဲ့လူတယောက်ဆိုလို့ရှင်လူငယ်လေးတယောက်ချမ်းသာစေခြင်းနဲ့ဆိုရင်ချမ်းသာကိုတိုက်ရိုက်ပေးလို့မရဘူးချမ်းသာစေခြင်းရင်လှုပ်ဆောင်အောင်မဲ့အလုပ်တွေမလှုပ်တင်တာကိုရှောင်မှုလှုပ်တင်တာကိုလှုပ်ဆောင်မှုအချင်းချင်းကပြောရမယ်ဆိုရင်မလှုပ်တင်တာနဲ့လှုပ်တင်တာနှစ်ခုခွဲမှတ်ပြီးမလုံတဲ့နာကိုရှောင်ရှားခြင်းလုံတဲ့နာကိုလှုပ်ဆောင်ခြင်းဆိုတာဟိတလို့ခေါ်တယ်။အဲ့ဒီဟိတဆိုတာလုံမှဒုက္ခဆိုတာဖြစ်တယ်။လူတိုင်းလူတိုင်းဟာဟိတကိုသာလမ်းညွှန်မှုပေးလို့ရတယ်ဒုက္ခဆိုတာတိုက်ရိုက်ပေးလို့မရဘူးတဲ့။မြတ်စွာဘုရားကလည်းတရားရည်ရဲ့အကျိုးစီးပွားဟိတကိုရည်စူးပြီးချမ်းသာဒုက္ခရရှိဖို့အတွက်ဟိတဆိုတာဒီလမ်းညွှန်။အဲ့တော့ဟိတဆိုတဲ့အကြောင်းတရားဟာအကောင်းကြီးလည်းဖြစ်ချင်မှဖြစ်တယ်။လုံးဆောင်ရတဲ့အခါမှာလွယ်ကူမှုကြီးရှိချင်မှရှိမယ်ခက်ခဲတာလည်းရှိမယ်ဥပမာပါနဲ့တူလို့ဆိုရင်ယောဂပျောက်ဖို့ဆေးပေးရတယ်ဆိုတဲ့နေရာမှာဆေးဟာချိုးချိုးအေးအေးမှုမှုလေးဖြစ်ချင်မှဖြစ်မယ်နော်အလွန်ခါပြီးအလွန်နံတဲ့ဆေးကားကြီးတွေလည်းဖြစ်ကောင်းဖြစ်နိုင်ယောဂပျောက်မှုဟာအဓိကဒါကြောင့်မို့ဟိတဆိုတဲ့ဒီယောဂပြောက်တဲ့ဆေးနဲ့အလားတန်တူတဲ့ဥပရိချက်မှတ်မှုထိုတိုင်းလိုက်နာကျင့်သုံးတဲ့ရလတ်ကြရမှာဒုက္ခလို့သူတို့ပြောတာမြတ်စွာဘုရားကတရားဝါရီချမ်းသာဖို့ဟိတခေါ်ဆောင်ပေးပြီးဒုက္ခကိုရရှိစေတာဖြစ်တယ်ဒါကြောင့်ဝိသဗ္ဗေကျမ်းကမှာဟိတာယဒုက္ခယဘုဇနာဟိတာယဘုဇနာဒုက္ခယလို့ဒီစကားလုံးနှလုံးကိုတွဲဖက်ပြီးတော့ဟောတာဖြစ်တယ်ဟိတမရှိပဲဒုက္ခဘယ်လိုမှမရနိုင်ဘူး။ဟောဟိတဆိုတဲ့အကြောင်းတရားကိုသားသမီးပညာတတ်ကြီးဖြစ်ပြီးဘဝမှာကောင်းစားစေချင်လို့ရှိရင်လိမ့်မိမမနေဖို့စာချိုးစားဖို့ဆိုတော့ပဲခံရတာပဲမဟုတ်လား။မင်းဘာမှမလုပ်နဲ့မင်းချမ်းသာမယ်လို့ပြောလို့ရတာမှမဟုတ်တာ။လိမ့်လိမ့်မမနေခြင်းချိုးစားအထုတ်ခြင်းဖြင့်တော့ချမ်းသာဒုက္ခကိုရတယ်။အဲ့ဒီလိမ့်လိမ့်မမနေခြင်းချမ်းသာဤကြိုးစားခြင်းဆိုတာဟိတလေးသာဖြစ်တယ်ဘောဒုက္ခမဟုတ်သေးဘူးလိမ့်လိမ့်မမနေခြင်းကြိုးစားခြင်းကြောင့်ရရှိလာတဲ့ဘဝအဆင်ပြေမှုကြတော့မှဒုက္ခဆိုတာဒီလိုဖြစ်တာအေးဒါကြောင့်မြတ်စွာဘုရားကဝိနိတိကဘုရားကိုပြည့်ညတ်တယ်ဆိုတာမဟာကရုဏာနဲ့ပြည့်ညတ်တာဒီနေရာမှာမြတ်စွာဘုရားမှာမဟာကရုဏာရဲ့မဟာပညာရဲ့ဘာကြောင့်မဟာတတ်ရတယ်လဲလို့ဆိုရင်တမန်ကရုဏာမျိုးမဟုတ်ဘူးတမန်ပညာမျိုးမဟုတ်ဘူးဝိနိတိကဘုရားကိုပြည့်ညတ်တဲ့အခါမှာမြတ်စွာဘုရားရဲ့ပြည့်ညတ်ချက်ဟာကရုဏာပြတ်တမ်းတယ်လို့သူဆိုတယ်နော်ကရုဏာပဒါနာဝိနယဒေသနာဝိနိတိကဘုရားကိုမြတ်စွာဘုရားဟောကြားဆုံးမတာဟာကရုဏာနဲ့ဆုံးမတာအကြက်ကင်လို၍လောက်တာမဟုတ်ဘူးစင်မြင်စီကန်းနေနဲ့အနေတိုင်းကြက်အောင်လောက်တာမဟုတ်ဘူးလို့ဆိုလို့ဒါတွေမလောက်ဘူးဆိုလို့ရှိရင်ဒုက္ခရောက်ကြမယ်အဲ့ဒီရောက်မဲ့ဒုက္ခတွေကိုမရောက်ရအောင်ရသော်ဗျာကြွတင်ပြီးတော့ဒီလမ်းကြောင်းအတိုင်းသွားကြလို့လမ်းကိုဖော်ဆောင်ပေးတာပဲဖြစ်တယ်အဲ့လိုဖော်ဆောင်ပေးတဲ့အခါမှာကရုဏာရှင်တို့ရဲ့ပြီးပြီးအကျဉ်းနာတရားရှေ့ထားပြီးယမယံခါတပည့်သားမြေတွေကိုချိန်မောင်းရတာတွေရှိတယ်เนาะပြစ်တင်ရတာတွေရှိတယ်။ဘာကြောင့်လဲဆိုရင်လူဆိုတာကဆရာသမားတွေလမ်းညွန်တဲ့ပုဂ္ဂိုလ်တွေလမ်းကိုသွားစေခြင်းနဲ့လမ်းကိုသွားခြင်းမှသွားတယ်။ဆန့်ကျင်ဘက်လှုပ်ပြီးတော့မကောင်းတဲ့လမ်းကိုကြိုက်ခြင်းကြိုက်နေတာလေ။เนาะမတော့တင်ပါဘူးဆိုတော့အရေးမှတောက်ခြင်းနဲ့ကျမ်းမာစေတတ်တဲ့တောက်တဲ့နယ်ဆိုတဲ့အရေးကြတော့မကြိုက်လို့ဆိုမတော့ဖဲနေသေးဘူးလူဆိုတာလေမျိုးစုံပဲရှိအဲ့ဒီအခါမျိုးကြတော့တောက်တဲ့နာတောက်ဖို့အတွက်ဘိုင်ဖို့ဆိုတာလောက်ရပြတယ်ပေါ့အဲ့လိုလှုပ်ချင်းဟာကရုဏာရင်ထဲကအကျဉ်းနာတရားမကြိုက်ရင်သူဒုက္ခရောက်တော့မယ်ဆိုတာကိုသိလို့အဲ့ဒီဒုက္ခကိုမရောက်စေချင်လို့ပြည့်ညတ်တာဖြစ်တယ်ဒါကြောင့်မို့တရားဝဲအစမှာရွတ်တဲ့ယောကပ္ပကောတိဟိပိအပမေယံဆိုတဲ့ဒီဂါထာဟာမြတ်စွာဘုရားရဲ့မဟာကရုဏာကုံကိုဖော်ကျူးထားတဲ့ဂါထာလားဖြစ်တယ်။ဝိနည်းကျမ်းကိုဖွင့်တဲ့အခါမှာရှင်မဘုရားကမြတ်စွာဘုရားကုံကိုချီးမွမ်းတဲ့အခါမှာ
กรุณาอุชิมานาเป็นเช่นนี้เอวิธรรมะกรุณาจีลุยศอบยาฮะที่วินิจฉัยบุรีอุปยญาเขียนอาเช่นนี้เอริลุปยญาเทเขียนคำว่าชีกันยี่เวเจมิโอมันเจเซมิโอชีกันเลยบลูเซมิโอชีกันนารู้สึกนามเด็กตังกะตุทุดายาตังการีอาลุงะก้าวมาเร็วเสียดีสิการสิเดมาเร็วเอ็มยาคุกะก้าวมาเร็วทุกขันละในเนื้ออุกฤษมิวพยามะยาสูบอยู่แต่จุดเดียร์ทุกขันยิ่งมาทุกขันมาบุเอ็มยาสูบใจไม่จอร์ดีกะก็พอใจเนาะแต่เอ็มยาสูบยาเย่คุณนี่เด็กกับผมพี่เนี่ยเชื่อฮะเอ็มยาใจเด็ดยาแต่เป็นโลกมาอันยาใจสูอากองอับเชิดอันยาสูเลยใช่ไหมที่อุยเนี่ยจะไปเบี้ยวมาโมเพเนี่ยตัวเราที่อดีตยังสิเรปกุรีอันยาใจเดลุทุลุเบี้ยวมาอดีตยังไม่สิเรปกุรีอะไรโลกมาอันยาสิละเนาะอันยาใจสูดีมาที่แกก็ดีนะสังกันยังสิเรปกุรีอันยาสูก็ใจเดแต่ยาลุดูสวามาเอรตังกาตุทุได้นั่นหมายถึงตังกาดีก็อารมณ์ก้าวมาเร็วเสียที่อุบลีสิ่งมาเร็วที่อุบลีสิมาก้าวยุชนาเรียนมาเร็วอันยาก็ท้าวขันพิจารณ์เลยเชื่อกันอยู่ยาเสียมันถ้าเชื่อกันนั่นเชื่อน้าวเชื่อกันเจ้าก็บารมอุบลีปัญญาไล่เด็กเสตังกะพาตุดายาตังการีฮาที่สิกาวนลงอังศิบีอุบลีลีซาเรปุกุริฮาลีลุทัยลุเซมจีมาลุเซมจีราโรซโลกามาลุเตนาเนมาลุเตนาก้อยก้อยพยาพยาตีกูเยจีเรนี่มาตีเย่โคจัยถ้าลุมิดัดแต่จะมุลุเตนาเนมาลุเตนาโอ้ข้อยชาบีโรอุบลีเรกุปยัญญาไล่ได้คำว่ามาลุเตนารีตียาเรลุเตนารีตียาตียาโรอุบลีได้เนจเนปุกุรีด้วยฮะสิฉันนักุฉันนับเสียอะไรอุบลีสิกันได้เนจเนเอริปุกุรีสิฉันนักุฉันนับสิเสียเมนะมันนะมันต้องมาบารอสเวดูมิงคูนัมปุกลานะเนกหายาดูมิงคูสระสิพยกันเจในเช่นนี้ปกุมิวริโอทงเมงคูโนคอร์นะตัวเราเด็กเราเดียร์ยันนามาลาเสียใจเรื่องเราดีเช่นเดซีเมกามะยันนามาลาเสียใจเรื่องเราดีโอเราเช่นนี้ปกุริโกโรที่อุบลีก็ตามยึดทับยึดขึ้นมาเลยถ้าอุบลีสุระมาเก่านั่นดูตามยึดมาเลยนั่นแหละก็ปีตะลานะภิกขุนันทุกขมหายะปีตะละสุราสิกังอุริกุญญะโนเรปุคคุริปิยะตีละสุเรสักลงว่าผิดปอละเรปีตะละเนาะสิกังโหใจเดศีลเนกันเนณีเจเนผ่องด้วงอลุโลชินเนสุเรศีลเนกันเนณีเจเนกุกุนไตขะเนกุณีเจเนปุคคุမျိုးเนี่ยရှိတယ်အဲ့ဒီလိုနေတဲ့ပုဂ္ဂိုလ်တွေအတွက်อาเปกุญญายောက်ตัวเลยชุยောက်เสียมั้ยดิอุริอ่ะถ้าโอเนชีกันตะคู่อนิเนตะมัดนาวงาคุญောက်กะปาร้องซวยทิฏฐะธรรมิกานังอาตวานังตัมวรายะญะบอกบัวมาจုံด้วยอ่ะแม้จ่ายောက်ละไหนเนผิดทันเบี้ยอันเอรีโกสุบไปตาสีวิตาพะยะမလို့တဲ့နာလို့လို့ရှင်မျက်မှောက်မှာပါရဖြစ်တယ်ယဟန်တန်ဃာရီအနေနဲ့ပြောမယ်ဆိုလို့ရှင်အများအမြင်မှာမတော်တဲ့အလုပ်တွေကိုလုပ်မယ်ဆိုရင်မျက်မှောက်ကြုံတွေ့ရမယ့်အဖြစ်တရားပါတော့ဆိုကဲရဲရှုပ်ချခြင်းခံရမယ်နော်ဥပရိကျွလွန်လို့ရှင်ဖန်စီတာခံရမယ်ရိုင်းနေတာခံရမယ်စသဖြင့်ယဟန်တန်ဃာရီအနေနဲ့မတော်မလျော်မျိုးနေမိပြီဆိုလို့ရှင်မြတ်မောဘုရားမှာအပြစ်ဒဏ်တို့ကဲရရှုပ်ချခံရခြင်းတို့
别点开呀，钱都收了。你莫不话嘛，军队那来呢，别的事，哎哩，别的没屁呀啊！教练那个收费的，你那人家的，打过来去看了。那么巧个，当不拉一个呢，阿多瓦呢，不提卡的呀。提不话嘛，别点开呀的，露牛哈，那不话叫了嘞，没搞呢。苏州里面的伯母啊，没有家要谁带的？哎，那个当不了一家的快。地婆嘛，刚刚你嘛，那么话讲啥嘛？地婆话苏的六个，那么话嘛来苏呗。哎，罗地个你苏人那边啊苏的，别说办苏人那个嘛苏嘛，别说办嘛嘛讲那六月的六月不过哈，那个嘛讲啥子啊？讲不起的。哎呦，地婆嘛，我讲那老的不够的，除我讲那也就是个，那么就看下的。那我们去婆那边，别在那里收的过来，拍下回来去婆家对，去看他的。那么看啊，那不打那那不打打呀，但是那老几个谁没问啥的嘞？不过的，没金牛的嘞？不过的哈，谁问啥那谁问金牛谁呀？因为你得看不的哈，原来他那谁他妈路上一摘的，你他没骗了。谁干那污的那泥路线路上啊，谁进路木呀？不单单那边有娃娃呀，那个那个谁进路比他不过的，金牛比他不过的是不比了金牛来呀的路。那么些个的咯，那么古人那么的写着，达达玛提提呀，那么古啊，都罗讲的呀，提达摩对，超品，提维尼斯干的有边疆他家边，都罗讲的呀哈，加西说路罗干嘛的，西边干边的那些，都罗讲的呀的哈，请小家，阿古边嘛南阿嘛说罗些。先节目的呀，别别了，还想别别了，是不是？人家旅游的也，阿母阿姐不好的哈的个，对有那边咯，哎那里都可老的看，人家旅游的也阿母姐，小爷那里都不偏那里放，喏，人家旅游的米的说，龙龙炯炯乌鸦那里边咯，阿苦了跑出的撇光了。大人啊，我时间那么没差不多些，路那边没多少个呗，面多的路天的，好嘛不？路的水管都不加一加的，都到路面水管都不加那么好。那个人家在别的嘛嘞呗，那面水管阿别的那么好不？那个人家在别的嘛，大的别的个，在十几年前到别墅，过得不多钱多的钱的说。后一路的看龙啊，没钱的，没娃的，过大子没一路撇的，都不嫁了，别嫁嘛，嫁，没嫁没门路，开机啊，一路撇来来看见了，表白官没心里在讲，员工老板你来嫁了，他撇的哦，没娃说了呗，没娃呗，撇的过大子没过那嘛呗，哦，一直亲戚呢，长大你了，亲戚嘛不。那么那个嘛嘞，哎，那里就可比的皮皮，喏，首先的是垮了，垮了以后，那么讲我那边就给他说那里漏了啥，大家啊，就可阿没给啥的么好福，哎，那路谁敢无理的哈？小爷别信那的对账，那他妈都可怜，那么路没有的也来那阿没，这里中单生那里哈，别别多阿比都就不要了呗。哎，罗边说边啊！哎，路多罗高尼也对边，多罗高尼也来看呐，多罗高尼也时间呢，没别别不对，大家嘛提提呀，提时间屋里留着哈，多罗高尼阿里，多罗高尼来那个的前冲加西说地摊不对，炒股票是也没啊，大家有这个苦啊，那么苦，那么这些个维尼亚那个还呀，维尼亚是什么这个标价？什么这个呢？给米老干嘛？鸡巴了嘛么事的？什么这个是了？巴龙，今年表演，
เอ้ดีลูกมันนี่เนี่ยดีลูกนี่ดีลูกมันเบี้ยวเนี่ยดีลูกเบี้ยวมีบ้านเด็กตาดมีกูสมาร์ทอะไรท้าไปหมดละก็ตาดมีกูสมาร์ทใจเอ้เมย์ดีลูกมันนี่เนี่ยดีลูกนี่ดีลูกมันเบี้ยวเนี่ยดูจีดีลูกมันเบี้ยวเอาดีลูกมันเบี้ยวเอาดีลูกเบี้ยวลูกยังเจมูต้นเดมีเราวินิยาลูกคอร์เดากายวาสนาวินิติดีวินิโยกูมุยาโนมุยาโกเยะบิวมุโนเยะบิวสุลูราบิวสุมุยาโกสมัตตันเตมุปีราวินิโดคอร์เนาะสักลุงอ่ะทุสันนี่รอโหเดชาสิเอาไม่ได้สักลุงอ่ะกูเนี่ยไม่เย็นนี่เลยสักลุงเช่นเออไม่เย็นนี่เลยสักลุงยามาลูมิโอรีด้วยเจนี่ออมยาวเมสุเอ้เนาะต้นเดียบยาตาสมบัติปีเจนหาวินีเบ้กายวาสนาโกมุยาโนมุยาดูโกเยะบิวมุโนเยะบิวมุดูวินีที่สมบัติต้นเดียบนั่นเองเปลี่ยนไปแล้วคุณเลยมีความพากันตาตมีสุมีบารีเปลี่ยนไปแล้วเบ้งาตางาตมีที่ลุ่มนี่เนี่ยที่ลุ่มโยเนี่ยดิโลนี่ดิโลโยดูจีดูกองนี่ดูเสสานอะไรสักเต็มเอริเต็มบีระดิมันเนี่ยวินัยลูกคนทุกเวียสอบยากาเลยตาตาฟงวิญญาณลาบีที่พี่ขันลาจาเลยยานี่กูเต็มบีระดิโลมันโยเนดิโลโยโซบีระวินัยเด็กขับรถปิญญาอะคุลูเช็ดเซจิปองเซจิเนาะชีกันมูเซจิลูกเบี้ยจิเอริเชกันมูบองเซเจชาบีโรมายาสับยาวินิเดคาโกเปียเนต้าเอวิดามะสันเดจาร์เรวินิเดคาเอริวินิเดคาโกเดียวมาเปียบเปียอ๋อรู้สบีโรวินิสเบมวยสวาเจมาเอร่อที่เบกะยิเวเชกะตัมมันมหภูตัมมันเนปูเรยิเวเชเนาะตัมมันยิเวเชมูลูโลกะมาเลยเวทุดูเวยามาลูมิโอรีเฉลี่ยทงดันเซนละยามาลูมิโอรีเย็นจีมุมาเปียพ่อยามูบองนี่ชาทาบิโอพาลูเตเนบามลูเตมุสวาสิกันสิกุสิยามาสิวุสวยยามาลูมิโอรูเบียวเซียนเอามาสิมาหมดเนาะยามาลูมิโอรียามาเย็นจีมุรูเบียวเซียนเอามาสิมาหมดเนาะกุยกายาติลุพิสตานีเอร่ามีอุ้มเชียเอาเมียสับยาเนี่ยคุณมูบองเซจเนี่ยเชียงกันเซจยูเอเจเซมิวเนี่ยวินิเดกาบุปัญญาธาเนี่ยพายโพสเนี่ยปัญญาธาหมอบุเอวินิสับยาเมื่อริมาบาริพงศ์ยี่ดีบาริปัญญาโรมบาริโยจารองสุยอะคุณมาเบียวอาเมฮารีมาเบียวบุมาลูอาเมฮารีมาลูฟุสิกันอุบลีริโอยศุปยันสุจาระพิจารณาสิกันอุบลีริเอริสิกันอุบลีริโอที่เช่นอุปาลีเนวิเนียตาตนาสุเรข้าวเส้นเนปยาวมาสุเรอุบลีพิวระเราเยสวรรค์โกรันเมพิวเกิดเอริพิวอุบลีใจไรนั้นสาวเยยมาเราที่อุบลีกูพอสาวนะอุบลีได้เล่าถ้าเรายังตั้งอะไรแบบเช่นอุบลีกูจินตงไล่นานาเรายังตั้งอะไรแบบเราตาสนามาเบี้ยวไม่สิอุบลีวินิสิกันสุเรมันได้ยีตคูเนวินิสิกันได้ไล่นาจินตงเนี่ยสุเรมันได้ยีตคูดีนะคูอ่ะมาเบี้ยวแล้วทิ้งจังมาแบบเช่นเอร่าทิ้งจังมุอะคุลูวินิสับยามุยีจิมบาเรสุอันนี้ตาละอันเป็นตาหนังกูตีจ้ามาพิจารณาเอรุตีวิสัยเอาวินิสัยมวยสุราตาดนารอตีจ้างกูเถอะไม่ได้ยี่จีราเวลุกุศลเจ้ามาเย็นเนี่ยตราดีอะไรพิมีวินิสิกันสุราดีให้ตั้งโบติสินาเลยละจ้ามาพิจารณาตั้งโบติสินาเลยละเชื่ออุปาลีเนี่ยวินิยตาดนาสุราเชื่ออุปาลีสุราปัตุเลยเป็นรูปโกเลยสุตุสัจจองเลยเจนยุบยอมสุอุปาลีสุราลูกว่าเรื่องเมนารีเมนิเมนารีเอสัมมุสัยกูผิวเปลี่ยนไปอะไรเสด็จอดีตยองยานาพิจาร
เนาะสดาดีสระโคเกดอสันดาลุบยอมมาบ่เนาะเอ้อเมญิเมนารีเยสัมโมเสกูปิ่เปลี่ยนลุบไปได้ออดันจะได้ลุบดูตําแต่ศีขิกก็ดีลุบดีตําดันจะได้ลุบตําแล้วมาปกุริไม่ลุบตรุญูเนี่ยมาลุบรู้ยาญูยูกว่าสดาดีญูมาม้วยได้อุบาลิม้วยลาพี่รอตายกวยเมนารี สามโมงสิลาออมเปลี่ยนไปอ่ะแต่ตัวอะไรเล่าหาดูลงไปนอกจากนี้ด้วยยศพยาก็วิตาลีบีนูบีอ่ะนี่ก็ไปกูจ้าตัวจ้าตัวแล้วไต้กุยเมนารีอ่ะยศพยาเราไล่ไปติงอาวุจับบุไต้กุยเมนาชาวยาไต้กุยเมนาชาวยากันแล้วดาวน์จับ ไต้กุยเมนี่เดี๋ยวมาเป็นพี่อะไรจ้ะโอชงนี่เดี๋ยวปฏิยาปฏิยาก็ตู้อะไรก็ส่งไปแล้วตู้อะไรใช่ไหมตู้ข้องส่งไปยังพี่เลยตู้อะไรก็ส่งไปแล้วตู้ติงเอาผู้พี่เอาอะไรตู้ปฏิยาเนี่ยเราไปแล้วอนุโรธาอนันดากิมิลาปกุ ทีวัดดัตตาเนาะเช่นที่พระเจ้าสอนเลยไอ้ที่อุสุเรมาปาเนาะไอ้ที่ตั้งกุ้งเมนาชาวยากาพยาสีมาไล่ปีโรติงเอาหัวไล่ตัวจาริกมาแล้วก็ทุ่งทั้งหมดวิ่งเอาไว้สั่นเลยเอาหัวที่อุบาลีอับปาละเนาะแล้วยาวเด็กค่ะไม่ใช่เมนาเรศราตุลวันนี้จะจะสารีไม่ใช่ยาสารีวันเดอวุสารีสัตว์ตามุชีเรลี เออคนนี้กูไปเน้นเนี่ยเรื่องมาแล้วตัวเลยอ่ะแต่ฉันมีแต่ฉันไหนงานผมดูอีกูจบชั้นปีสุดเลยค่ะจ้ะไอ้ปุ่งกันเนี่ยตัวเลยมีอะไรแต่มาอุ้งสันเนี่ยตัวอะไรมาตัวไอ้ริคมาไม่ยิ่งไม่น่าเรียกตัวอุ้งสันอะไรไม่น่าเรียกอุ้งสันเนี่ยเลวจะจารีคงลงเชียวเชียวบีโร่เท่าเดิมเท่าเดิมบ้านทุกเท่าบีเลยค่ะจ้ะ แกอุบาลีทีเป็นสิริจูเมียนเปียโนงารัวเชคีเสมตุเมียนเนี่ยยาวตัวพี่สุดแต่ดูเมน่าชาวยกตุรุปาราดีกงลุงเชียวบีเยรนาเป็นสิริทั่วจีกุตุเลเทอะไรเด็กแกเมียนเปียโนทั่วจีเนี่ยไอ้ก็อุบาลีก็เมน่าเด็กก็ดูเยรนาดูจีเลเทเทวีเปียงคายเลเทเข้ามา ตัวตัวพี่เราจะยังเด็กเมื่อไรอะเสียใจตัวจ้าวีแต่คอนักคอเล่าอย่างเด็กเชิงเล่ามาตัวเสียนาที่ทุกทีเนี่ยงานเปลี่ยนตัวเราเสียเมื่อไรเวทตัวจ้าวเมื่อไรอะติงเอาหัวทัดตัวจ้าวีดูเปลี่ยนไปดูมาอยู่มาโมฟูอเมริกาคนพิจิตรมาพิมพ์หัวไอ้แค่นั้นเนาะสุดตัวจ้าวีเอ้า เราตู้บอกมาเทียนเมียนไปรู้สาวหน้าเนี่ยนู้นสิเมนารีเยยรนาบิซีริโอยูบีเมนาชาวยาโบดีกองตาไล่ทับเฉลยแม่สุตู้พันปีรอยาสุเจ็ดพันปีไหนเนี่ยย้อนไม่ยาวเลยท่าเนาะที่กองเมนารีพันชาวบีเมนารีวันเดียรนาบิซีริโอตู้ยูบีอพยานละเมนารีก็ตู้ปีเกเรลูเลนทัดดันนี่มาเวสุตู้ทุกอย่างตู้เส้นสายเลยเอ้อ เมื่อไรเจ้ามาดีบีซีดีส่งไหนนะงาบาลุมส่งไหนมางาเปลี่ยนตัวเองเนี่ยตายด้วยเมียนี่งาอุศิษย์เมียนบีโรงาอุดุขับไปจ้าเลยไหมเอร้องงาเปลี่ยนลุงพี่มุสุเมื่อไรวุศิษย์เนี่ยเยรนาบีซีดูจีตุเลเทเทถ้าเราเตปินด้วยนานามาเช่เช่บีโรลุยเจนุยูโรสุบีเมื่อไรน่าไล่ตัวเมื่อไรเนี่ยดูไล่ตัวเรา เมนารีเนี่ยส่งเนี่ยค่ะเมื่อเราไล่ลาเราสุดตัวเดียร์ตายกูเมนารีก็สิทธิ์เด็ดเลยดูเลยอ่ะตู้บอกมาด้วยจ้าเมนารีตัดเดสุดเลยเทนลอยมือเนี่ยตู้ตับยี่ขาเลยไปเลยถ้าจะมุดตู้มาเปลี่ยนเยาว์พิเศษอะไรเนี่ยที่ได้เปลี่ยนทางเลยไปละสุรเมนารีก็จินนัดเดตู้ยังสมเชื่อใจกูเออเขาเด็ดเมื่อเทนลอยไปแล้วตัดขันตัดเช่นตัดขายมาเช่นเด็ดสวีเมนารีเนี่ยตู้ตัว
Yosa biadi yaude kajaro menari asai kong amitan sija. Sada liha duru ye uya wisa lode lu. Upa liha duru ye uya wisa lode lu pshede. Asyam yare upa ligo yende ngawo pi baare. Tebira duga tayu imeni so alom mana chile. Taja wo kumana ko chone ma pshame. Upa ligo yende ngawo pi bi. Upa ligo sheko wacha piro ma duru te ngawo pa meso. Menari ye singelo. Tawo Yamasa kaha okadare male barani, pumi man layosa, man layosa. Manaji kani wumchanemu. Mamanaji kani wumchan. Dajamu eri mamana o pesha. Pesha bi ubali u yudi lizazo lobi romadro yan kanyare. Eri ubali. Lubwa dongaro tua sadadi. Danjare, mew you. Toto, yes, of ya, thousand aroma, mew you, diman jibu. Cochin dea, where diman jibu. Cochin dea, gaune, dipinya, temia desu, luha tadayo. Mew you, ania do barosa, mew you, diman jibu, need a Canadian machine. Sunday have loud daughter, blow degree, ya tata, bedoma tadayo, laudu. Indian Nangamasura, Dauda Ambed Gasa, India, Pussy Ochopo, Uri, you get a Pinyashi Nibe. Tavi Melu Dua Sunday, so Tatam Tavadari were in Chipu, no? India told us an aya. Pinya Dorlona, Messi. Eddie Pinya Blau Dorto, Tatangu, Miaudo, Udrosima. Eh? Upali Gangonaro, Yasavia Tadana Yautaloshi. Eri Mu Yu Quechata Matari, Gombiogavi, Bane Uma Durosu, Yasavia Uma Bitter. Pinlere Yautare D. Pinlere Yautare, Yiriha Daga Eauria Yi, Daga Totaudia Yi, Daga Chenwea, Daga Tanwenga, Biobi Quebios, and Shiro. เป็นเลยได้อย่างใดเป็นเลยยีตะမျိုးเด้ဖြစ်သွားတယ်အဲ့ဒါလိုပဲမြတ်စွာဘုရားသာသနာတော်လေးရောက်လာတာ Adinyan Temya de Pogo Temya de Pogo Fido. Yes, of ya Kurenga, Winnie a Pitika go do them beer. No. Pavilu Rosa, Winnie Yama, Tuchare, Idre Yare, Tuchane Pogo Pima. Winnie Jangani, Pitika go. Winnie a Pitika go. Yes, of ya Kurenga do them beer. Dumiasi, Tayara, Mo, Payasi, Utea. No. Paya Uri, Pukare, Uri, Alo, Ubadio, they say, then be, yes of ya. No, Timatania, Ubadia, Mele, all of yes of ya, Chirari, Winisa, be the machine, Ubali, Pienyas. Duale, yes of ya, then be the day, they say, Lainare, Madare, Winidia, or you, Duha, Nale, Gono. Yes of ya, good and at two, Kamatan. I told you, you would be. Do you, Sana? Do you marry the Chaya Hani Lue? Do yet, Wabi, the Arto Chen, do they? Yes, of ya, come at you, Langa Lema Veni. Pajam, come at you, Raroso. Yes, of ya, we need a cabody, Pinya deca, do we? Do, then be. No, so, Jump. Yes, of yet, then be the yaw to a yen and alone in Matale, Poco Pieta. Nayo, no, so yaro. We need a bitigaji to cool loha. She ubali and no tema yashido. Tugale, we knew of love sake. Say pa, don't say. We ne yo adeo messian. We ne yo tana segam. We ne wadanga baby. We ne yo mama gosoro. Pioluraga. No. One in a two gonema, we need a shit, no? Eight in a two gonema, we need a
วินัยปิฎกะตุกองเนี่ยมาเนี่ยวินัยโยอาเดโยเมชาตุเนียยี่อะไรวินัยไหมตุเนียเบมาเนียตุเบมาเดชเนียเราสูวินิโยมาสิกูบิเดชเนียวินัยโยฐานะสิงห์มาตุยันเนียยันเนียแล้ววินิเนียเนียไหมวินิโยเบกองเนี่ยมาเทิดทานเสียงตัวนี้เนี่ยวินิโยเบวินัยโยมามาขอสรวินิติดานเนี่ยตุยอายุยุยาตุยจะสายอภิเษกเนาะสรุปแล้วก็สาเลวินิโยติยาเอเลวินิโยติยาสาจูซาราบอยู่พวกเราจูซาเลยสาอากูเกี่ยเราไม่จูซาเองทีเดียวชาวลุงอันนี้คนละลุงเชลุงเนาะสันเดลุงน้องยากองยากสาเลทีวินิเอเลทีวินิทีฮากูเวสันลาวิสนี่เนี่ยที่เราสรุปแล้วเนาะเอรุลูจูซาอัตโตไลเดะค่ะมาเราสมมาวินิเดกะกูเนี่ยปฏิลาบีเราเชื่อว่าดีฮะยศวิญญาณวินิเดียรอดีกูจะมาสังทาร์เรปกูเรมาอุบาลีฮะโดซูเมนุวินิยาดรามาโดซูเมสุเรคงจูขันยาเลยปกูจะคุปชิตูปชิตาลูกว่าเรื่องอะไรเราไปเอาดันจ่าจ่ายามัวยาวเด็กคำตัวลีซ่าขายอะไรปกุพิษเอลูมีสภาวะตัวทุชาร์เรวินิยามาอิดเรปียาละพระเจ้าปียาเลยตัวทุชามูเรียมาดันเด่นทาราสิเช็ดตรงเจ็ดสิทุชาร์เรเช็ดตรงเจ็ดสิมีสภาวะเดินรอดยาสิเนี่ยดีอุรินเนปัตเตลัยตัวจวนเช่นวินิอุรินเนปัตเตลัยอุรินสุราพิชิมชิตีริจันยาพบยานายเนาะอุรินสิกังพัทธาจินจินยันนี่เลยปกติถ้าพิชิเนี่ยถ้าพิมชิอุสุสมพิปีนัยตัวสมพิปีเกิดอะไรเด็กหาบุญนักขุศิสมพิปีเกิดอะไรเด็กหาบุญนักขุศิทุรุชาญาบอนอารมณ์เช็ดตรงเนี่ยเลยพี่ปฐมบาลเราสิบาลุกิสกะยานเย็บยัดนะบาลุกิสกะมาหนีเลยกุโรดวาห์ตัวลูกวารองอ่ะไอ้หนังสีเลยลูกวารองอ่ะไอ้หนังสีพี่อันเลือดก็รอไอ้หนังสีบีโอไอ้หนังรูส่งบีโอเด็กเอาหมดอะไรอ่ะมีฮะจีถ้าจะมูมีสับยาโก้ไหวบีโอพี่เด่นเนี่ยข้ามาอันนี้ดมีดีมุสุมาเชียงลูกเด็กกุโรจีดูพิจิตรขาเนาะอมาเหรอตุรบดีตุรยินเนี่ยตราดยานเนี่ยตาตราบองวิญญาณพิจิตรบ่อันนี้พี่เอาลูกเด็กกุโรจีสบีดูพิจิตรขาเนี่ยเจ้าสบยาเราดูรู้สึกมีดาริกาอินองบัวอุส่งบีดูตาตราบองวิญกุญญาณมีอาจเป็นลิสินดาริบุตรารู้ชิมอกลานุสวาลีเลอินองนิชิมาเวตัวอินโดนีเซียบีโรวิ่งกันยาชูอเมริกาฟิลิปปินส์เย็นเนี่ยเป็นใจมันเลยอินเดียท้องเนาะเย็นเนี่ยที่ไม่ใจถ่ายสิบอไอ้เจ้าบาลูกิสกามานี่เด็กยันเดบ้าฮะนี่กูรู้ว่าตัวอินโดนีเซียแต่ยังจะรอไอ้แม่เทม่าตัวเย่ไอ้หนองเบนเนี่ยผมยิ้มมาละไอ้แม่เทมันแม่เถอะเนาะแม่เถอะก็ดูไปเลยเถอะน้องสาวนั่นเราตัววิยี่ห้าบัวเชียวตัววินั่นเราดูเลยเราไม่คอยบัวไม่ใช่หรอกไอ้แม่เทมันพิจารณาดูไทยแลนด์ตรงเราบีดูเถอะเราไม่รู้ตัวปาราจิกาจ้าตัววิปตุมาเนาะปรมาปาราจิกาเด็กหาบุญยาตัวหาดิฉิตัววิโนเสถียรมาเอาไม่วิตัวเชื่ออุบาลีเนี่ยด้วยเรื่องข้าจระงาเชื่อแม่มาเบี้ยมศิวไอ้แม่เทมาสุยเบี้ยมศิวด่าไอ้แม่เนี่ยมาใส่มูลุเบี้ยวไรตัวมาตัวยังบัวสับินิทังวิญญาตัวอ๋อตัวสมยาไปเลยด่าบารุกิสกาวตุเอร่าเลวทิชาร์เรตารกาตะคุเวเชื่อว่าลีฮาวินิโกเยวงตัวสมพยาปีไหนเนี่ยบุกตามมาอภิญญาไม่ว่าพยองไม่พยองเยวงดิเออไอ้แม่เทมา
akulu julo naha awam de mulu somya pele deka tu yamwa yadi nangwe yapa ya nopya tena deku abaro so shen insuka sole yano rwa ye mukesa shen ubali ya somya pele eri pya tena pele ronso shen insuka wu chinyure deka idiao shire ai deka jima ba ne tu ne neyao shire Amui kamu tane dune neyao shi, no? Eri shen isuka ye dekara, shen isuka u madware, shen biya debiro mashi u solo shi, hori debiro ta, debiro tu, tu ale be muisa ta lu shen di lam, no? Tane tu neyao te ga are, tane na rogu chinyu re pugu u. Debido ye amui bisiri u shimbiya pigi ba pigi lai ba ma thare tu ye wet pop no ti dan sama alu yida shen isuka u ma thare ka jalo beduga tradia shibi beduga tradia mashi don so ta lu de puku ga tradia mashi bu ta dana u mashi nyu bu tu lu de puku ga tradia shi de ta dana u chi nyu Ero dekaji ma thare dai, di dekaji pensai ne pisi riu, pelu ya dai tele so shen isuka pio lai da, tu pi lai ba so tu ka pio lai da, tu ya da, ero tong na dai ni tu ya ro ta ma jina fu, ta ma jina do shen ana na si toa, toa biro shen ana na, a pa ye mui pisi so da, ta ne tu pelu ya dai tele. Tommy, no. Oh, da loka tosan ya biome solution. Tane tu, bedu yu yamle, bedu yamle, no soy. Shanana, pioridabo. Taga da, a paye, a muigam, chede, tuga, a muigam, hofu, da loka tosan, piolida. Piolide, kajero. Eri, tachede, pogo. Da solution, shen isuga, paraziga, jabi. Mafilo ronso, tibiro apie amui bisiri, tibiro mapi bene tubi te poku dwa pire po, no, tubu dwa pire so tuye, nyiko bot, tuye u dwa pire, taso shen esuka madeyawu po, madeyawu so, shen na nama tiya biore, era so ye, da. Shen isuka ha, o, teka bole niso ne lo shen na na lo biyo lai de, no, eri kama, di muge dwe, lai pa sawye de poko a pedu ronso shen uba li kore lai pa sawye de, shen uba li kore di u, uri de ku pi mu de ku a pedu a pi te yau de sura ha, da a ye chi da, no, ero pedu pi le lo sura ka, shen uba li a. Timu sede kama si anana umire ngase anana besi paine pogo ga bedu go pei lai ba lu pio lu eri pei lai de pogo ba pia si don su pai sen ga pei ma ro ba pia ma ma si ba mu ho tu pia alu pia to no di uba taka ga tu ga tara dia si de lu pei ba lu so tu ga tara dia si lu tu pei lai da ero shen isu ga ga Tuha bhiva solo pira, tuma bhabhi shiro. Shemubaliga jani somsya pira, isuka ma bhabhi shiro, bhama bhim shiro. Vinine loha bhikene, bhajao no, visipan shempokuva tu nyongera pshete, dajamolo. Da shen isuka ma bhim shiro. Eri pshato nga leve, jyanta ngari dvema tshinsha jo javi, alunga taru khoyare pshato nga kupshetva. No, now the Kuvara Shinkumara Kadwa Pyatana Shinkumara Kadwa Sura the Chamofu Pyaladagala Pyatana Rishira. No, Shinkumara Kadwa Ye Medoga Menge Grega Tuga the Pekuni Wuchan Kumabu Ye Nemedorasa Inaujatva. Inaujatva bhi dekha ma,
ตัวตู้เนี่ยไอ้หนองแบกกูอนุญญ์ขึ้นตองพี่รออีหนองแบกก็ขึ้นอยู่ได้อาการมาตะเบกุนี่วนไหลตาตลอดไอ้หนองแบกชี้เกดาชี้เกดะเต็มเลยตู้วันเนี่ยมาตรีดีดาวตู้ไม่ตีเกอเนาะไม่ตีเบกุนี่วนไหลตาตะเบกุนี่วนยังอ่ะนี่ตะเพียๆเอ้อดีอมุก็ผิดล่ะปอล่ะเด้อก่อเนาะ ปอล่ะเรื่องก็จะเราเบิกุนี่เรื่องอะไรเว้ยฮาดีเบิกุนี่มาอาเจมก้ามูสุบิโรเบิกุนี่ตายไปอะไรมองทุกมองทุกดอกเทวดาตายไปเบิกุนี่มาเรื่องเนี่ยตุลุนี่อะไรอะไรมองทุกดอกเทวดาก็เลยไปด่าพิชิตเลยสุบิโรมันเสียเสียไปเนี่ยตุลุว่าพิชิตเลยสุบิโรก็ว่ามองทุกจ้ะมองทุกดอกน่าสงมาเยสวาบยาสียาวนะ เยสวาบยาสียาวนะเรื่องค่ะเยสวาบยาก็วิตาขาเนี่ยประเด็นนี้ก็จะมีนี่ด้วยติชาเสสีใครเนี่ยข้าจะรอตุยโกวะฮะลูกวารมาโกเจดีวารีด้วยชีไลเดียค่ะวิตาขารัวติดิชาจะด้วยพิจารณ์ลูกวารมาโกวะเป็นคนอิพิลาเรื่องค่ะมาตุบามาพิมารามสิบุเป็นคนอิบัวมาเซนเจเร เอริมาเชื่ออุบาลีอะไรเว้ยมีรอสมเชื่อไปเลยเบิกุนี่ลูกวัวดวงไอ้เชื่อได้กูเนี่ยเบิกุนี่เดียวหาบาปยังมันไม่ชิวสุดละเชื่ออุบาลีอะไรสมเชื่อไปเอริยังสอบยังกูเรียนสมเชื่อกูวิ่งตาขาดูน่ารู้เองนู่นน้องก็จะมีนี่นู่นเชื่ออุบาลีนู่นสมเชื่อใครเนี่ยค่ะเอริเบิกุนี่มาเลยฮะตาจะน่าบ้างนี่ไม่ช่วยขวาอย่าเป็นเนี่ย แต่แกกูตาหน้ามันดีขึ้นยากตัวเลยเอริลูกเป็นมือดีกูนอกจากเราไอ้เบกุนี่มาเรียมวยเนี่ยตาเรียเชิงกูมาเรากระตัวสบิฮอบโยกเอาเนี่ยยานอร์บ้าเพี้ยนฮะกูมาเรากระตัวไม่ใช่สบเพี้ยนเอริลูกเป็นมือสีเลยไม่ชิวกูเสน่ห์จะจะสมัติตอนเดินสมเพี้ยนไหนนั่น เสียงอุบาลีมันเทียวินิจฉัยมือเวลุเอริเฉลี่ยวท่าทายเสียงอุบาลีกูวินิยาตระยามาอิดเรปีเกบีเนื้อสัพยาเยตาธนามาวินิยาตาธนาทวงาอ๋อของสองอุซิของสองโนบีโรสองเยเคเรปกุหาเสียงอุบาลีมันเทียพิจิตแต่เจ้าเสียงอุบาลีเนี่ยวินิยาตาธนาฮะทูชาเรดีอุริเยียเกษามา สาวยังเคยเรียนปกุฎุปกุฎมีอาชีพเสด็จสุดาหามาตาจีนอยู่จ้าหามาเสด็จเชื่อว่าลีมันที่มีอยู่ลีลามาตาบีโร่นู่นเด็กสาวยังเรียนได้วินิจฉัยกับบุรีมาเปรียบเทียบอ๋อจะคุณรู้วินิจฉัยมวยจีริปีนู่นทำเสด็จแต่เจ้าวินิจฉัยมวยจีริฮะยันเนี่ยตราดิอันสีเรียนปกุฎีนี่เนี่ยแต่แกกูลีตลีเดซ่า อาบิคุยบีตาธนารอดีท่าไว้วันจุฬาอัตโตจามาพิจารณ์เตียเช็คเห็นตัวเสียงเปรตบ้างนุโลกามาอุรีดีเยจีเดลูตาธนามาเลวินิเดียรู้ฮะลองเยจีเดสราวุติสินาเลจ้าพีวินิเดียตัวป้าจุฬาบัมบูอัตโตไนยาภาษีกงดี มิตรปุยอ๋อตัณฑวามยาสวาพียังกว่าฉันนาจาวาสีตัณฑวามยาสวาพียังกว่าฉันนาจาวาสีมิตรใจจังต้องอาภัย เอ็งยันจะบาดีเอชิจัมมาเอชิจัมมาพิชันนาพิชันนาดุยสันดาปิบาดีดุยสันดาปิบาดีเอชิจัมมาเอชิจัมมาพิชันนาดุยสันดาปิบาดี โอลันดาตุกะเป็นเงาสามิดาบุญิดูติงมามโนตราดีตาวิตังบวายันดูตุกันเดกา
เมตตาบุญในดุจเงามาสุบังบุอเมตตาหูยอมอยู่ป่าวิงเวลาเมเนยองเยเสยอยู่บ้านสงยาเจียงเนาะตัวอีดันจะไม่อดทนน้องสมยาจวนตัดวัดด้วยมโนตรดีมีมีผิวเส้นอีจีเลนดีเยสิมจีเต็นเสนาลุนดีหูดอเยไอจีเจนัยดูกับเป็นอาจารย์เซนทาวระอีมีจินตาตายาเป็นหลังฉันตาดูกับดีหูดอกุโมดราจาวันุดี พอหลังจากวันที่สิบมีวันมงคลเลยจินุเวจงผู้เป็นญาติคนที่พี่เวตุกันนักเลี้ยงเลี้ยงเด็กโยเสตินยังบิดดีหูดอยันนันดีปวารยันดูกองสวามิตรใจในเวนิจาวาสิกงตรี